다오르는 태양 아래 시 김수용 낭송 박순혜 자, 눈을 들어 앞을 보라 광활한 바다에 붉게 펼쳐진 대자연의 섭리가 너무도 황홀하지 아니한가 한반도를 묵묵히 지켜온 독도의 검은 어깨 위로 찬란한 태양이 용서 숨치며 벌겁게 타오르고 있다 지난 1년 동안 코로나로 상처받은 마음은 적이 뜨겁게 타오르는 태양 아래 과감히 던져버리고 서로를 이해하고 배려하는 마음으로 내일을 향해 나아가자 우리는 할 수 있다 어떤 시련이 닥쳐와도 또다시 뜨겁게 솟아오를 내일의 태양이 있기에 우리의 태양이 있기에